นะโมพุทธายะ สิทธัง นะโมพุทธายะ สิทธัง นะโมพุทธายะ สิทธัง นะหลูด โมถอน พุทธอด ทาหลุด ยะตกสหาย นะหลูด โมถอน พุทธอด ทาหลุด ยะตกสหาย นะหลูด โมถอน พุทธอด ทาหลุด ยะตกสหาย นะโมพุทธายะ สิทธัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านพระคุณเจ้า ท่านเจ้าคณะ พระสังฆาธิการ ท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุข เจริญพร สวัสดี ยามเจ๊า อรุณสวัสดิ์ ญาติโยมพุทธบริษัทตังหลาย ทุกคนทุกท่าน ทุกหมู่ทุกเหล่า ทุกเพศทุกวัย ตี้ก่ำลังเปิดเครื่องฮับฟังอยู่ในเวลานี้ ประมาณ 1 ชั่วโมงต่อไปนี้ ท่านสาธุชนตังหลาย จะได้สดับฮับฟัง ข้อเตือนจิตสะกิดใจ๋ สาระธรรม ยามเจ๊า ใก้แจ้ง บ่าเดี่ยวนี้ใก้ขวายเนาะ บ่ใจ้ใก้แจ้งละ ใก้จะขวายละ สำหรับวันนี้ วันพฤหัสบดี ทุกๆ วันพฤหัสบดี เวลา 6 โมงเถิง 7 โมง ช่วงนี้เป๋นช่วงเวลาตี้อาตมาภาพ ตุ๊ลุงดอย ตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุ ม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นพระธาตุม่อนจอมผ่อประจ๋ำอำเภอเวียงป่าเป้า และเป๋นพระธาตุ นึ่งในพระธาตุเก้าวัดเก้าจอม ตี้ขึ้นต้นด้วยจื้อว่าจอมนี่นะ วัดตี้มีขึ้นจื้อว่าจอม ก็คือวัดตี้อยู่บนดอย อยู่ตี้สูง สูงกว่าธรรมดา เออ สูงกว่าธรรมดา จึงได้จื้อว่าจอม จอมแปลว่าสูง จอมผ่อ จอมผ่อแปลว่าอยู่ตี้สูง ตี้สูง ผ่อก็คือดู ดู หัน ผ่อคือดู หัน หรือว่าเพ่งเล็ง วันนั้นมีคนมาจากกรุงเทพฯ แล้วก็จังหวัดใก้เคียง โอ้ วันนั้นเปิ้นก็มากั๋นหลาย เปิ้นมากั๋น รถตู้ 10 คันก่ะเนาะ แล้วก็รถส่วนตั๋วแถมสองสามคัน มาเถิงวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ถามว่า จอมผ่อคืออะไร เออ เซาะหาความหมายบ่ปะ เออ มันไปปะเนาะ มันเป๋นภาษาท้องถิ่นของคนเมือง คนเมืองเหนือ เออ คนเมืองเหนือ พระธาตุม่อนจอมผ่อ จอม ก็เลยบอกว่าจอมก็คือตี้สูงใหญ่ เออ อย่างเช่น จอมปลวก จอมยุทธ จอมยุทธนั่นก็ผู้ยิ่งใหญ่ทางด้านวิชาอาคม จอมยุทธ จอมผ่อ จอมยุทธ จอมพลัง อย่างนี้ อันนี้ก็คือจอม ผู้ยิ่งใหญ่ลูกเนาะ จอมผ่อ จอมยุทธ จอมพลัง เออ แล้วก็อย่างถ้าเป๋นตัง ในตังตั๋วของคนนี่นะเนาะ เออ อย่างเจ้าจอมเนี่ย เออ เจ้าจอมเนี่ยก็ใหญ่ จอม จออย่างพ่อง จอมจอ เออ จอมผ่อ จอมผ่อ จอมยุทธ จอมพลัง จอมปลวก เออ มันมีหั้นจอมบ่ใค่เหมาะเฮ้ย เออ จอมตะกะ จอมกิ๋น เออ จอมตะกะ จอมกิ๋น อันนี้ก็ใหญ่เหมือนกั๋นเนาะ กิ๋นนักก้า กิ๋นนัก กิ๋นใหญ่ เออ รวมแล้วก็คือ จอมก็คือสูงใหญ่เนาะ เออ พระธาตุม่อนจอมผ่อ ม่อนนั้นก็เป๋นกำนำหน้านามของตี้สูง อาจจะเป๋นดอย ดอยม่อนพระเจ้าหลาย ดอยม่อน ดอยม่อนปิ่น นั่นแหละเนาะ ดอยม่อนเนี่ย ดอยม่อน ม่อนปิ่น ตางเมืองฝางเนี่ยเนาะ เออ แล้วก็ม่อนแจ่ม แหม ม่อนแจ่ม เนาะ ม่อนแจ่มนี่ซ้ำสูงเหลือเปิ้นเน่อเนาะ หลายม่อน นึกหาบ่ปะละ ถ้าอู้เถิงว่าม่อนเนี่ย คนเมืองก็เข้าใจ๋ แต่คนตางต่างจังหวัดต่างถิ่นนี่บ่เข้าใจ๋ ต้องอธิบายเสียหน่อย ม่อน อันนี้ก็บอกหื้อเขา ม่อนก็คือตี้สูง จ๋อมก็คือสูงใหญ่ จ๋อมสูงใหญ่ วันนี้เสียงตี้ได้ยินอยู่นี่ ดังไปจากม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ส่งคลื่นกระจายเสียงไปยังวัดปากทางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วัดปากทางเจริญ ส่งต่อไปยังตี้ต่างๆ ในเขตพื้นที่ ในเขตพื้นที่ไหน ในเขตพื้นที่ปกติแล้วก็แปดจังหวัดภาคเหนือ มีเจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่าน พะเยา แม่ฮ่องสอน เนาะ ก็จะได้รับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา ทุกๆ เจ๊า ตั้งแต่ตี 3 เป๋นต้นมา บางสถานีเปิ้นก็เปิดฮับตั้งแต่เจ๊ามืดตี 3 แต่ตุ๊ลุงดอยนี่จะเริ่มตั้งแต่ 6 โมงไปเถิง 7 โมง ก็เนื้อหาสาระเล็กๆ น้อยๆ ก่อนตี้จะไปใจ๊ชีวิตประจ๋ำวันของแต่ละวันแต่ละวัน ลุกเจ๊ามาทุกคนเฮาก็มีความดีอกดีใจ๋ ลูบหน้าลูบต๋า ลูบหัวลูบตั๋ว มืนต๋าตื่นขึ้นมา ก็นึกไปแหมอย่าง โอ้ วันนี้เฮาโจคดี โจคดีมากๆ ยังมีบุญก้ำบุญจูอยู่ บุญก้ำบุญจู บุญหนุน บุญนำ หื้อเฮาได้มีลมหายใจ๋ต่อ มีลมหายใจ๋ต่อจากตะคืนมาจ๋นเถิงบ่าเดี่ยวนี้ ยังจะต้องใจ๊จีวิต หรือว่าใจ๊วิถีชีวิตเป๋นลำดับต่อไปอีก ไปตางหน้านี่ จะได้ใจ๊ไปตางหน้านี่แถมสักกี่วินาที กี่นาที กี่ชั่วโมง หรือว่าแหมกี่วัน กี่เดือน กี่ปี๋ ก็บ่มีใผจักคาดคะเนและเดาได้ ว่าเฮาจะมีลมหายใจ๋ต่อไปแถมสักกี่วัน กี่เดือน กี่ปี๋ ก็บ่อาจจะฮู้ได้ บ่ว่าใผตังนั้น บ่มีสัญลักษณ์ บ่มีนิมิต บ่มีเครื่องหมาย บ่งบอกอย่างชัดเจนว่า เฮาจะมีชีวิตอยู่ต่อไปได้แถมกี่วัน กี่เดือน กี่ปี๋ ก็บ่อาจจะฮู้ล่วงหน้าได้ ยกเว้นไว้เสียแต่องค์พระสัมมาสัมพุทธเจ้า พระอริยสงฆ์โคตรเหง้าอรหันตา ตี้เปิ้นมีญาณพิเศษ สามารถจักยังฮู้อดีตชาติ ปัจจุบันชาติ และอนาคตชาติ อนาคตชาติ ส่วนปุถุชนคนธรรมดาอย่างหมู่เฮา เฮาต้านต้านตังหลายนี่ อาจจะมี 1 ใน 100 1 ใน 1000 หนึ่งในหมื่นในแสนคน ตี้จะฮู้ล่วงหน้าได้ ว่าเฮาจะมีจีวิตอยู่ได้แถมเต้าอั้นวัน เต้าอั้นเดือน เต้าอั้นปี๋ อันนั้นก็ยกไว้ หมายเถิงผู้ตี้บ่ใจ้อรหันต์นะ ผู้ตี้บ่ใจ้อรหันต์นี่อาจจะฮู้ได้ มีบ่นัก ส่วนมากแล้วก็คือไม่รู้ อย่างตี้เฮาจะอยู่มา อยู่มา บางคนก็อยู่มาตั้งแต่เล็กแต่น้อย มาจ๋นเถิงวันนี้ เจ๊าวันนี้ ลืมต๋า มืนต๋าตื่นขึ้นมา ซวามเนื้อซวามตั๋ว ลูบหัวลูบหน้า โอ้ ดีใจ๋ ตี้หลับไปตะคืน บ่ลวดไปเหีย ยังหลับ ยังฮู้สึกว่าหลับสั้นอยู่ บ่ลวดหลับยาวไปเหีย ตื่นมาก็กระวีกระวาดออกจากตี้นอน เซาะหาน้ำ น้ำเย็นๆ ใสๆ ล้างหน้าล้างต๋า ล้างเนื้อล้างตั๋ว ต๋ามปกติวิสัยของมนุษย์คนเฮาตี้เจริญแล้ว ก็กระวีกระวาด เซาะหาน้ำใสๆ ล้างหน้าล้างเนื้อล้างตั๋ว พร้อมกั๋นนั้น บางส่วนบางพวกบางหมู่บางผู้บางคน ก็กระวีกระวาด เซาะหาน้ำพระธรรม น้ำพระสัทธรรม ของพระบรมศาสดาสัมมาสัมพุทธเจ้า ไว้ล้างจิตล้างใจ๋ หื้อใสสะอาด เหมือนกับน้ำธรรมชาติตี้ใสสะอาด ไร้มลทิน ไร้สิ่งสกปรกแปดเปื้อน จิตใจ๋ของคนเฮานั้น มันมีส่วนตี้เข้าไปประกอบ ทำหื้อจิตใจ๋ขุ่นมัว ใจ๋บ่ม่วน ใจ๋บ่ดี ใจ๋บ่ตั้ง ใจ๋บ่สงบ ใจ๋วุ่นวาย ใจ๋ของคนเฮา หรือใจ๋ของสัตว์นี่เนาะ บ่ว่าจะเป๋นสัตว์มนุษย์ สัตว์เดรัจฉาน สัตว์ตี้อยู่บนสวรรค์จั๊นฟ้า ตี้ยังบ่สามารถควบคุมใจ๋ของตั๋วเองได้แบบถาวร ก็ต้องซ่วยต้องล้าง เป๋นวางเป๋นคราว ต้องมีเกราะป้องกั๋น เป๋นเตื้อเป๋นเตื้อไป อันนี้ก็เพื่อจะได้มีความม่วนอกม่วนใจ๋ จะอยู่จะกิ๋นจะมาจะไปก็มีความสะดวกสบายม่วนอกม่วนใจ๋ โลดโล่งโปร่งเบา ก็เพราะว่ามีน้ำพระธรรมมาชำระล้างจิตใจ๋อยู่บ่อยๆ เพราะว่าใจ๋ของเฮามันรับภาระทุกสิ่งทุกอย่าง ทั้งสิ่งที่ดีและทั้งสิ่งที่ไม่ดี มันจรเข้ามา บางอย่างก็จรเข้ามา ฮับไว้แล้วก็มีความม่วนอกม่วนใจ๋ กึ๊ดแล้วก็ยิ้มยุ่ย ยิ้มยุ่ย ม่วนใจ๋ อย่างผีบ้าได้จืนนี่ คนโบราณเปิ้นว่า ผีบ้าได้จืนนี่ ตุ๊ลุงเกยถามครูบาเมื่อก่อน ตุ๊ลุง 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 กำว่าผีบ้าได้จืนนี่มันอย่างใดหา เปิ้นจะได้ว่าอย่างอั้น เปิ้นก็บอกว่า ผีบ้าได้จืนนี่นะ จืน สมัยนี้เขาจะฮู้จักว่าหาจืนนี่ บางคนแต่สมัยก่อนก็ยังลืมไปเหียนี่ จืน จืนกับจืนนี่ก็บ่ใจ้อันเดียวกั๋นนะ จืน จืน จืนนี่ ก็นักแก่อยู่เน่อ มีบ่กี่คนน่ะ ตี้ยังนึกได้นะว่าจืนคืออะไร เนาะ เปิ้นบ่ใจ๊กั๋นแล้วนี่ กำนี่ หมดไปเป๋นยุคเป๋นยุค จืนคืออะไร จืนคืออะไร ผีบ้าได้จืน เดี๋ยวจะละ เดี๋ยวจะข้ามไปละ บ่ฮู้เรื่องอะ ตุ๊ลุงเกยถามเปิ้น ครูบาเปิ้นตอบว่า ตุ๊ ฮู้จักจืนก่อ ก็ว่าฮู้จักครับ ผีบ้าได้จืนนี่คือคนบ่เต๋มเต็ง คนบ่เต๋มเต็ง มันได้จืนมันก็นึกว่าเป๋นทองคำ ได้จืนก้อนนึ่ง ได้จืนแท่งนึ่ง มันนึกว่าเป๋นทองคำ แล้วมันก็ดีอกดีใจ๋ กอดไว้ ก๋ำไว้ ใผจะเอามันก็บ่หื้อ เขาจะลู่เอามันก็บ่หื้อ เอาหยังไปแลกเอามันก็บ่หื้อ เพราะมันกึ๊ดใจ๋ว่าจืนนั่นคือทองคำ ยิ้มใค่หัวคนเดียว ยิ้มยุ่ย ยิ้มยุ่ย ลองนึกสภาพเนาะ เหมือนกับคนบ้า คนบ้า คนตี้มันบ่ฮู้หยังอะเนาะ แล้วมันไปได้ของบางอย่าง แล้วมันนึกว่าดี นึกว่าเป๋นของดีของเขา ยิ่งกระยิมยิ้มย่อง กระโดดโลดเต้นดีอกดีใจ๋ เหมือนกับผีบ้าได้จืน ได้จืนเหมือนกับคนบ่เต๋มเต็งได้ทองคำ เหมือนคนบ่เต๋มเต็ง ได้จืนมันเป๋นหยัง เป๋นตะกั่ว สมัยนี้เขาก็เรียกว่าตะกั่วเนาะ ตะกั่วเนี่ย ตี้จริงตะกั่วมันก็แถมอย่างนะ จืนก็คือจืนนะ มันก็มามีส่วนผสมอันเดียวกั๋นนั่นน่ะ ตะกั่ว ตะกั่วมันหนักอะเนาะ มันเป๋นเหล็กตี้หนัก หนักกว่าเหล็ก มันได้ตะกั่วมาก้อนนึ่ง ก็นึกว่าเป๋นทองคำ ก็ดีอกดีใจ๋ ใผไปลู่ไปขอมันก็บ่หื้อ ยิ้มคนเดียว กูได้ทองคำละ หนักขนาดนัก นี่ อันนี้ผีบ้าได้จืน เหมือนกับ เหมือนกับคนบางคน ได้หยังอะ ได้ลาภได้ยศ ได้ยศถาบรรดาศักดิ์ ได้ลาภสักการะ ได้รับเกียรติยศจื้อเสียงเนาะ ได้รับกำยกย่องสรรเสริญ ได้รับเกียรติ แล้วก็ยินดีปอใจ๋ หลงเข้าใจ๋ว่าอันนี้คือสิ่งที่ดีที่งาม มันเป๋นสิ่งที่เหมาะสมที่สุด แล้วก็กอดเอาไว้ หลงใหล หลงใหลในสิ่งตี้ได้มา ก็คือลาภยศสรรเสริญสุข จื้อเสียงเหล่านี้เนาะ กำยกย่อง กำเป้า กำลม สุยเนาะ สุยเป้าลม ก็นึกว่าสิ่งเหล่านี้เป๋นของดี ดีตี้สุด ก็หลงเข้าใจ๋ว่าเป๋นสิ่งตี้ดีตี้สุด เหมือนกับผีบ้า หลงเข้าใจ๋ว่าจืนนี่คือทองคำ ผีบ้าได้จืน เปิ้นเปรียบเทียบ อันนั้นก็หมู่เฮาตังหลายก็เอามาเปรียบเทียบเอาคนเดียวเนี่ย มาเปรียบเทียบเอา ว่าผีบ้าได้จืนมันคืออะไรนี่นะ อันนี้ก็จะเป๋นสิ่งตี้เฮาตังหลายได้พินิจพิจารณา ว่าสิ่งนี้คืออะไร ผีบ้าได้จืนเนาะ เอ้า อย่าลืมก็แล้วกั๋น ตื่นเจ๊ามาล้างหน้าด้วยน้ำใส ล้างจิตล้างใจ๋ด้วยน้ำแห่งพระสัทธรรม ของพระสัมมาสัมพุทธเจ้า เพื่อจะหื้อจิตผ่องใส เพื่อจะหื้อใจ๋บริสุทธิ์ แล้วจะอยู่กั๋นในสังคมของปุถุชนเฮาอย่างมีความสุขความสบาย ต๋ามอัตภาพของคุณธรรมตี้มีอยู่ในใจ๋ของใผของมัน ตี้ได้สะสมอบรมบ่มฟักมา บางคนก็อบรมมาดี บางคนก็ได้ยินได้ฟังบ่อยๆ ยิ่งฟังบ่อยเต้าใดก็เหมือนกับเฮากิ๋น เหมือนกับเฮาได้เงินได้ทอง ได้เงินได้ทอง ได้ยศถาบรรดาศักดิ์นะ ข้อสำคัญในวัตถุภายนอก บ่หลงใหลคลั่งไคล้ บ่ยึดติด ส่วนตางภายในก็เหมือนกั๋น ตางภายในก็คือเกียรติยศจื้อเสียง อารมณ์ดี ทำหื้อใจ๋ม่วนใจ๋สบาย เหล่านี้ก็เป๋นสิ่งภายใน เฮาได้มาแล้วก็จะไปหลงใหลคลั่งไคล้ อย่าไปกึ๊ดว่าอันนี้ดีตี้สุดแล้ว มันยังบ่เถิงตี้สุดเตื้อ ตี้สุดของความดีมีอยู่ แต่เฮายังไปบ่เถิง ไปบ่เถิง เดี๋ยวนี้ต่างผู้ต่างคนก็มีดีกั๋นคนละแง่คนละมุมเท่านั้นเอง มีคนมีดีคนละอย่างคนละอย่างกั๋นไป ตี้มันปรากฏชัดหื้อหันแก่คนตังหลาย มีบ่เต้ากั๋น ความดีมีเหมือนกั๋น แต่บ่เต้ากั๋น แล้วก็มีคนละอย่างกั๋น เพราะฉะนั้นเฮาอย่าไปดูหมิ่นดูแคลน ดูหมิ่นดูแควน กำเมืองว่าดูแควน สระแอ คอควาย วอแหวน นอหนู แควน แควน ถ้าไปอ่านเป๋นภาษาเขียนมันจะเป๋นแควน แควน ดูหมิ่นดูแควนเปิ้น บางคนเฮาผ่อแล้ว หน้าต๋าดีดี แต่งเนื้อแต่งตั๋วก็สละสลวย กำอู้กำจ๋าก็ โอ้ย น่าเจื้อถือ น่าฮัก น่าเอ็นดู แต่ในใจ๋นั้น ใจ๋ดำก่ำกี้ ใจ๋ดำก่ำกี้ ตระหนี่ขี้จี้ หันแก่ตั๋ว หันแก่ได้ตี้สุด บ่อยากจะคบค้าสมาคมกับคนประเภทนั้น เมื่อเฮาหันผิวเผินแล้วก็ โอ้ น่าฮัก น่าเคารพ น่าเจื้อถือ แม้แต่กำอู้กำจ๋าออกมาแต่ละกำเนี่ย บ่อยากจะทิ้ง บ่อยากจะขว้าง นี่พฤติกรรมแสดงออกมาทางก๋าย ทางวาจา ส่วนในใจ๋นั้นไปแถมอย่างนึ่ง ตี้เสแสร้งแกล้งออกมาอย่างอั้น ก็เพื่อจะเรียกร้อง หรือต้องก๋านบางสิ่งบางอย่าง จากฝ่ายตรงกั๋นข้ามนั่นเอง เฮาจะสังเกตหันพฤติกรรมอย่างนี้ แต่ละวัน แต่ละวัน ในผู้คนต่างๆ ตี้เข้ามา ตี้เฮาไปเกี่ยวข้องกับคนตังหลาย บางพ่องก็แต่งดัดจริต เพื่อจะฝึกฝนตั๋วเอง หื้อเข้าสู่วงจรของความเป๋นคนดี มีศีลมีธรรม หัดดัดทั้งจริตและนิสัย ตี้เกยเป๋นคนโหดเหี้ยมขี้จุ เกยเป๋นคนโกหกพกลม อู้ไหนบ่มีหั้น ก็ก้อยๆ ทยอย ฝึกหัด อู้ความจริง อู้สิ่งตี้จริง อู้สิ่งตี้มีสาระและประโยชน์ โดยบ่มีอกุศล หรือว่าบ่มีความอย่างอื่น ในสิ่งตี้บ่ดีแฝงอยู่ เป้าหมายของเขาก็คือ ต้องก๋านจะหื้อตั๋วเองเป๋นคนดี มีศีล มีธรรม มีพฤติกรรมตี้น่าเคารพเลื่อมใส เป๋นตี้น่าไว้วางใจ๋ของคนทั่วไป โดยก๋านฝึกฝนอบรม ฝึกหัดปฏิบัติไปเตื้อเล็กเตื้อน้อย แตกต่างจากพฤติกรรมพื้นฐานตี้เกยมีมา อันนี้แต่งเอา เพื่อจะนำตั๋วเองเข้าไปสู่มุมมองตี้ดี ก็จื้อว่าแต่งเอาก็ได้ก่ะ ก็ฝึกหัดอะ ฝึกหัดก็ดัดแปลงแต่งเอา ในเมื่อมันบ่มาโดยก๋ำเนิด เฮาก็มาหัดมาฝึกเอา โดยปกติของคนเฮาแล้วมีโลภะ โทสะ โมหะ มันติดมาในขันธสันดานอยู่แล้ว ทุกคนอะ บ่มีเว้นใผสักคน เมื่อเกิดมาใหม่ๆ นั้นก็ดูบริสุทธิ์อยู่ แต่อยู่ต่อมาต่อมากิเลสตัณหาต่างๆ มันจรเข้ามา จรเข้ามาเตื้อเล็กเตื้อน้อย เตื้อเล็กเตื้อน้อย นับตั้งแต่โทสะ โมหะ โลภะ ราคะ ตัณหาเหล่านี้ เมื่อเกิดมามันมีบ่นัก มันบ่ได้แสดงออก มันบ่มีสิ่งตี้เป๋นเจื้อเยียะหื้อได้แสดง มันบ่ได้ปะติดปะต่อกั๋น ก็เลยทำหื้อเหมือนกับว่าไม่มีนะ เหมือนกับว่าบ่มี เฮาลองสังเกตผ่อทารกเกิดใหม่เนี่ย เกิดใหม่ๆ เขามีจิตอันบริสุทธิ์ บ่มีโลภะ โทสะ โมหะ เข้าครอบงำเตื้อ พอผ่านโลก ผ่านวัน ผ่านเดือน ผ่านปี๋ไปหลายมื้อหลายวันเข้า กิเลสตี้มันจรเข้ามา มันก็เริ่มแสดงอาก๋านออก ตั้งแต่ฮู้กำคนปู้นเนาะ มีความปอใจ๋ ความบ่ปอใจ๋ เฮาลองสังเกตผ่อละอ่อนทารกนี่ จะไปว่ามันบ่ฮู้หยังนะ มันฮู้นะ อยากกิ๋นข้าว อยากกิ๋นน้ำ อยากกิ๋นนม อยากหื้อเปิ้นอุ้ม อย่างเนี้ย มันก็เริ่มหั้นตั้งแต่หั้นมาแหละ จากนั้นก็ขยายความ เพิ่มนักขึ้น นักขึ้น ยิ่งใจ๊จีวิตในโลกนี้เมินเต้าใด ถ้าบ่มีก๋านฝึกหัดดัดนิสัยของตั๋วเอง หื้อรอดป๊นจากความทุกข์ยากลำบาก ก็ยิ่งจะเพิ่มพูนความทุกข์มากขึ้น มากขึ้นติ๊กๆ เพราะฉะนั้นจ๋ำเป๋นอย่างยิ่งตี้จะต้องล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำแห่งพระสัทธรรม ล้างใจ๋ด้วยน้ำแห่งพระธรรม เอาอะไรมาล้าง จิตใจ๋ของคนเฮานั้นก็คือ เป๋นผู้ตี้เป๋นหัวหน้าของพฤติกรรมต่างๆ เป๋นเจ้านายของร่างก๋าย เป๋นเจ้านายของกำอู้กำจ๋า นี่ ใจ๋ของเฮาเป๋นเจ้านายของกำอู้ ตุ๊ลุงก่ำลังอู้อยู่ในเวลานี้ มีใจ๋เป๋นเจ้านาย เป๋นผู้บังคับบัญชา บอกหื้ออู้อย่างนี้ อย่างนี้ อย่างนี้ ญาติโยมผู้ฟังตังหลาย เป๋นผู้ฟังอยู่ ก็มีใจ๋เป๋นผู้เป๋นเจ้านาย ฮับสั่งไว้ ตุ๊เจ้าต๋นนี้ อู้น่าฟัง ฟังต่อไป ตุ๊เจ้าต๋นนี้อู้บ่น่าฟัง ปิดเครื่อง หรือบ่อั้นก็หมุนไปตี้อื่นเหีย อย่างนี้ อันนี้ก็ล้วนแล้วแต่ใจ๋เป๋นผู้บงการ เปิ้นจึงมีกำติดปากของผู้ตี้เปิ้นเกยได้ศึกษาได้ยินได้ฟังมาเนาะ บอกว่า คนเฮามนุษย์คนเฮา สัตวโลกตังหลาย มีใจ๋เป๋นใหญ่ มีใจ๋เป๋นหัวหน้า มีใจ๋เป๋นประธาน ก๋านงานทุกชนิดสำเร็จแล้วโดยใจ๋ เมื่อใจ๋มันบัญชาการไปอย่างใดก็จะสำเร็จไปอย่างอั้น อันนี้เรียกว่ามีใจ๋เป๋นใหญ่ ใจ๋เป๋นหัวหน้า ใจ๋เป๋นประธาน ก๋านงานทุกชนิดสำเร็จด้วยใจ๋ ก็จ๋ำเป๋นอย่างยิ่ง ในเมื่อใจ๋เป๋นใหญ่ เป๋นหัวหน้า เป๋นประธาน ก็ต้อง ผู้เป๋นใหญ่จะต้องมีคุณธรรม จึงจะดำรงความเป๋นใหญ่ได้ตลอดไป ถ้าผู้เป๋นใหญ่กึ๊ดจะเป๋นใหญ่ หรือบ่กึ๊ด มันตึงเป๋นใหญ่คนเดียวมันน่ะเนาะ ในเมื่อเกิดมาแล้วเป๋นใหญ่โดยธรรมชาติอย่างเนี้ย มันก็เป๋นใหญ่โดยธรรมชาติของมันน่ะนะ ในเมื่อเป๋นใหญ่ขึ้นมาแล้ว อยากจะหื้อความเป๋นใหญ่นั้นอยู่เมินๆ อยู่อย่างมีความสุขความสบาย ก็ต้องมีคุณธรรม ตี้เรียกว่าพรหมวิหาร คือวิหารก็คือตี้อยู่ ตี้อาศัย ตี้พักผ่อน วิหาร ตี้อยู่ตี้อาศัย ตี้พักผ่อน ตี้หลับตี้นอน โอ้ อังกวิหารในวัดก็แม่นนะก้า ก็แม่นละ เปิ้นสมมุติเอา ใจ๊กำว่าวิหาร ก็คือตี้ทำบุญทำตาน ตี้อยู่ตี้อาศัยในก๋านบำเพ็ญก๋องก๋านกุศลต่างๆ ก็วิหาร ใจ๋ของเฮาเป๋นตี้อยู่ตี้พักของสัพพะเยื่อง เครื่องกิริยาตังหลาย บ่ว่าจะเป๋นของดีของบ่ดี ของหมกบ่ฮ้ายบ่ดี หมกปานก๋าง ฮับเอาหมดดู ใจ๋ แล้วก็เป๋นผู้บัญชาการในสิ่งต่างๆ ในเรื่องต่างๆ ตี้เรียกว่า คนเฮามีใจ๋เป๋นใหญ่ มีใจ๋เป๋นหัวหน้า มีใจ๋เป๋นประธาน ก๋านงานทุกชนิดสำเร็จแล้วโดยใจ๋เป๋นผู้บงการ ดังนั้นมีความจ๋ำเป๋นอย่างยิ่งตี้จะต้องชำระล้างจิตใจ๋หื้อมันใสสะอาด โดยน้ำแห่งพระสัทธรรมของพระบรมศาสดา สัมมาสัมพุทธเจ้าของเฮา หรือต้านถือศาสนาอื่นก็คือกำสอนของพระศาสดาของต้านนั่นเอง เป๋นสิ่งตี้จะมาซ่วยล้างชำระ ความสกปรกหม่นหมองของจิตใจ๋ของเฮา ก๋านชำระล้างความตระหนี่ ความตระหนี่นี่เป๋นมล เป๋นมลทินของใจ๋ ชำระล้างความตระหนี่ ความหันแก่ตั๋ว หันแก่ได้ กึ๊ดจะเอาฝ่ายเดียว เมื่อได้ยอมทำทุกอย่างเพื่อจะได้ นะ ก๋านชำระล้างใจ๋ตี้หม่นหมองด้วยความตระหนี่ ขี้จิหันแก่ตั๋ว ชำระล้างด้วยเมตตา ความเอ็นดูสงสาร ความฮัก สร้างความฮักความเอ็นดูหื้อเกิดขึ้นในใจ๋ แล้วก็จึงจะเกิดเป๋นความเอื้อเฟื้อเผื่อแผ่แบ่งปัน เป๋นลำดับก๋านต่อไป นี่คือก๋านชำระล้างความตระหนี่ ความหันแก่ตั๋ว ด้วยก๋านแบ่งปัน ด้วยก๋านหื้อ ชำระล้าง ตะกี้ความโลภโมโทสันเนาะ ด้วยก๋านแบ่งปัน พยายามฝึกหัดแบ่งปันไป ในกิจกรรมต่างๆ อย่างในระยะนี้เปิ้นจวนเยียะหยัง จวนบำเพ็ญสาธารณประโยชน์ เพื่อถวายเป๋นพระราชกุศล แด่พระเจ้าอยู่หัว แด่พระพันปีหลวง นี่ มีก๋านปลูกต้นไม้ มีก๋านบำเพ็ญสาธารณกุศลต่างๆ เฮาก็เยียะไปทำไป ฝืนความฮู้สึกส่วนตี้ว่าบ่มีเวลา บ่พร้อม บ่อยากไป จังอันนั้น จังอันนี้ เอาส่วนนี้ออกไปจากจิตจากใจ๋ แล้วไปร่วมกิจกรรมต่างๆ อย่างนี้ก็เรียกว่า สร้างความฮักในองค์กร ในกิจกรรม ในโครงก๋านอะหยังต่างๆ ตี้ผู้ฮู้ตังหลายเปิ้นกึ๊ดได้ เปิ้นจวนเยียะจวนทำ เฮากึ๊ดบ่ได้ เฮาก็ตวยเปิ้น หรือกึ๊ดได้แต่เยียะบ่ได้ มีสิ่งนึ่งตี้เปิ้นเยียะได้ทำได้ เฮาก็ตวยไปเยียะไป อย่างนี้ก็เรียกว่าเป๋นก๋านล้างใจ๋ด้วยน้ำแห่งพระสัทธรรม คือความเอื้อเฟื้อเผื่อแผ่ หันดีหันชอบ พยายามฝึกฝนอบรมใจ๋ของตั๋วเอง ก็คือก๋านชำระล้าง ซ่วยล้างมลมลทิน ความหม่นเหล้าเศร้าหมองต่างๆ ออกจากจิตจากใจ๋ ชำระล้างความโขดความเกลียดด้วยก๋านหื้ออภัย ยกโต้ษอโหสิกรรม แล้วก็แล้วไป บ่เก็บมากึ๊ดแถม มันผ่านแล้วก็แล้วไป อย่างนี้ ชำระล้างความโกรธ ชำระล้างความอิจฉาริษยา ความหันแก่ตั๋วในส่วนนี้ ก็ด้วยความเอื้อเฟื้อเผื่อแผ่ ด้วยก๋านหื้ออภัยในสิ่งตี้ ในเรื่องตี้เขาล่วงเกิน หรือในเรื่องตี้เขาเยียะหื้อเฮาบ่ปอใจ๋ เยียะหื้อเฮาโขดเฮาเกลียด เกิด โทสะ เกิดปฏิฆะขึ้นมาในจิตในใจ๋ ก็ปล่อยวาง ทำเป๋นลืมไปเหีย บ่เก็บมาฝังไว้ในความฮู้สึก กึ๊ดตี้จะอาฆาตจองเวรแก้แค้น อันนี้ก็คือก๋านชำระล้างจิตใจ๋ โดยน้ำแห่งพระสัทธรรม เจ้า วันนี้ก็ฝากกั๋นไว้เนาะ เวลาใก้จะหมด ก็ยัง เหลือเวลาแถม บ่าเดี่ยวนี้มัน 6 โมง 48 49 แล้วก้าเนาะ 6 โมง 49 นาที ก็เหลือเวลาประมาณสัก 8-9 นาที ประชาสัมพันธ์เน่อ อันนี้ก็ขอบอกขอกล่าวเรื่องเกี่ยวกับก๋านตี้จะเดินทางไปไหว้สาพระธาตุนครพนม และก็พระธาตุวัดอื่นๆ เต้าตี้โอกาสและเวลาจะมี ตี้ได้ตกลงกั๋นกับโชเฟอร์และก็คนตี้จะไป เป๋นทีม ไปเป๋นทีม เป๋นหมู่ เป๋นคณะ อันนี้ก็ต้องหาฮั้ว หากรอบป้องกั๋นจิตป้องกั๋นใจ๋หื้อดีเน่อ อย่าลืม ในเมื่อเฮาล้างหน้าด้วยน้ำใส ประดับตบแต่งผิวพรรณด้วยเครื่องครีมสำอางต่างๆ ฉันใด อย่าลืมชำระล้างใจ๋ด้วยน้ำแห่งพระสัทธรรม และประคับประคอง ประดับตบแต่งจิตใจ๋ ตบแต่งพฤติกรรม กำอู้กำจ๋า ก๋านแสดงออก โดยจารีตประเพณี ขนบธรรมเนียมจารีตประเพณี เป๋นเครื่องประดับ เป๋นเครื่องประดับประทินตั๋วและชาติของเฮา เฮาเป๋นคนเมือง เป๋นคนจาวล้านนา มีศีลมีธรรมมาตั้งแต่บรรพบุรุษ จารีตฮีตฮอยต่างๆ ตี้เฮาได้เยียะได้ทำ ได้เป๋นพฤติกรรม ทำมาจ๋นเป๋นนิสัย จะเป๋นก๋านจารีตฮีตฮอย ก๋านอู้ก๋านจ๋า ก๋านแสดงความเคารพ กราบไหว้ กล่าวกำปู๋จา อะหยังต่างๆ เหล่านี้เป๋นวัฒนธรรมประเพณีจารีต เฮาก็ต้องมีไว้ประดับตั๋ว ประดับพฤติกรรม เหมือนกับเฮาแต่งหน้าด้วยเครื่องครีมและเครื่องสำอางต่างๆ บางทีหน้าแต๊มันบ่อย่างอั้นน่ะ แต่พอแต่งเข้าไปแล้วมันก็ดูดีดูงาม คนเฒ่าแต่งเข้าแต่งเข้าก็เป๋นสาว เป๋นหนุ่มขึ้นมา ดูหนุ่มขึ้นมาแล้วนี่ ดูเป๋นสาวขึ้นมาแล้วนี่ อันนี้คือก๋านประดับ ก๋านประดิษฐ์ประดอยตบแต่ง ข้อนี้ฉันใด วิถีชีวิตประเพณีวัฒนธรรม ก๋านกระทำซึ่งออกทางก๋ายทางวาจา ต๋ามจารีตประเพณีอันดีงามของคนเมืองเฮา ก็เป๋นเครื่องประดับตั๋วประดับต๋นของคนคนนั้น คนจะงามงามน้ำใจ๋ใจ้ใบหน้า อันนี้กำเปิ้นว่ากั๋นไว้เนาะ คนจะสวยสวยจรรยาใจ้ต๋าหวาน อย่างเนี้ย ฮัลโหล หนึ่ง สอง สาม เจริญพร กราบไหว้สาเจ้า ตุ๊ลุงเจ้า มีหยังพ่อง เจ้า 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 ขอถามปัญหาหน่อยเจ้า เอาว่ามาเลย เจ้า เข้าใจ๋ เมื่อเดือนแล้วมีวันตี้ 21 เนี่ยเจ้า ตี้เจ้าหลับไปตื่นนึ่งอะ ทีนี้เจ้าก็ เอ๊ะ เงยหน้าขึ้นมาแล้วเสียงอะหยัง เปิดหน้าต่าง เจ้าเปิดหน้าต่างไว้แง้มไว้ ทีนี้มีคนมายืนเนี่ยเจ้า มายืนนะ เจ้าก็ตกใจ๋ เจ้าก็ตื่น สะดุ้งตื่นนะ นี่ไปก็สักเกิ่งชั่วโมงเนี่ยเจ้า แล้วมันมีหั้นอยู่ก่อ มันก็เงียบไปเนาะเจ้า มันก็เงียบไป เดี๋ยวเจ้าจะเล่าหื้อฟังก่อน แล้วก็แต่คืนนี้เจ้าก็ก่ำลังจะหลับหลายต๋อนละ เอ๊ะ มีหยังหัว เจ้าก็นอนตี้นี่ เอ๊ะ นอนหลับไปได้ตื่นสักพักน่ะ แล้วก็มีคนมาเปิดหลังคานี่ก็ตี้แผ่นเรียบนี่เจ้า เออ แล้วเจ้าก็เงยหน้าขึ้นไป เจ้าก็สะดุ้งตกใจ๋อะ วันนั้นเจ้าก็ตกใจ๋ก็ฮ้องเจ้าบ้าน เอ้ย มันเพราะหยังเจ้า มันจะเป๋นอะหยังนะ เป๋นคนก็เป๋นผีกั๋นแน่เจ้า มันก็เยียะสองเตื้อแล้วเนี่ย อ้าว มันบุ่นออกจากเพดานมากะ เจ้ามาเอาหน้าโผล่ลงมาเจ้า แล้วเพดานนั้นลุก่อ เพดานก็บ่ลุอะเจ้า บ่ลุก็คือเฮาหัน เฮาหันพิเศษ หน้าต่างก็บ่ได้ เจ้า หน้าต่างมันก็บ่บุนเข้ามาเก่า หน้าต่างมันก็บุน เพราะมันมีกรงเหล็กเนาะเจ้า มันอยู่ อ๋อ นั่นเนี่ย เจ้าเงยหน้าขึ้นเนี่ย เอ๊ะ เจ้าก็ตกใจ๋ ฮ้อง ยาย ขโมย ขโมยเนี่ยเจ้า เออ เออ เนี่ยวันตี้ 21 เดือนแล้วอะนะเจ้า อ๋อ เออ แล้วอันนี้ตะคืนนี่เจ้า จะลายตะคืนนี่ พวกเพดานเนี่ยเจ้า เออ อันนี้เปิ้นก็มี มันมีเรื่องอย่างนี้ มันจะเกิดขึ้นแต่เฉพาะเวลานี้ ในสมัยอดีตเปิ้นก็มีเหมือนกั๋น เจ้า มีหลายตี้หลายแห่งหลายผู้หลายคนตี้เปิ้นเกยปบเกยปะ ถ้าต๋ามความเจื้อความเข้าใจ๋ของจาวบ้าน จาวพุทธเฮาก็บอกว่า มันเป๋นภูตผีปีศาจตี้เปิ้นมาขอแบ่งส่วนบุญ อ๋อ มาขอส่วนบุญตี้มาแสดงหื้อฮู้หื้อหัน เจ้า เจ้า เออ ก็ไปทำบุญทำตาน ขันตานขันข้าวขันน้ำหยังหื้อเปิ้นเหีย หยาดน้ำหมายตานไป เจ้า เฮาจะบอกว่าจะใดอะ ก็บอกว่าใผตี้ได้มาแสดงอาก๋านหื้อฮู้หื้อหัน เฮาก็หลับต๋านึกเอาว่า อาก๋านของตี้เขามาแสดงนั้นอย่างใดอะ แล้วเฮาก็บอกไปในตี้เฮาหยาดน้ำนั้น ตั้งอกตั้งใจ๋และนึกเถิงเขา เขามาขอแบ่งส่วนบุญ บ่มาฮ้ายหรอก ลักษณะเนี่ย เจ้า ถ้ามาฮ้ายเนี่ย เฮาอยู่ ฮ้องตำรวจแจ้ง 191 มากับ เออ มันมา มันปะ มันไปหื้อแซ่บอะ เออ แล้วตะคืนยังมีมาแถมเนี่ยเจ้าเอ๋ย เอ๊ะ มันเป๋นจะใดแถมนะดีนะ เจ้าว่าเนี่ยจะใดดีนะ เออ เต้าตี้ผ่านมา เต้าตี้เกยผ่านมาก็เป๋นลักษณะเนี่ย ก็คือทำบุญทำตานหื้อเขาแหม อ๋อ เจ้า เจ้า แผ่เมตต๋าไป อ๋อ ก็สองเตื้อนี้เฮาเอารวมกั๋นเป๋นเตื้อเดียว เฮาตานกั๋นเข้าไปเลย เออ แต่เดี๋ยวตานกั๋นเข้าไปแล้วก็บอกว่า ภูตผีปีศาจเจ้ากรรมนายเวร หรือแม้กระทั่งจะเป๋นบรรพบุรุษของเฮาก็ว่าได้ อาจจะเป๋นญาติของเฮาก็ได้ อย่างกับสมัยตี้พระเจ้าพิมพิสาร เออ มัน เออ คือบางทีเฮาตานในครั้งนี้เปิ้นอาจจะบ่ได้ฮับ เพราะเปิ้นบ่ฮับฮู้ เพราะเปิ้นบ่ฮู้ เปิ้นบ่ได้ยินข่าว แต่เฮาตานแถมนะ เปิ้นเถิงได้บอกว่าหื้อทำบุญทำตานบ่อยๆ บ่อยๆ ก็เพราะว่าบางเตื้อเฮาหื้อไปแล้ว แต่เปิ้นบ่ฮู้ เปิ้นบ่ได้ฮับข่าว ก็เลยบ่ได้มาอนุโมทนา ก็อย่างเฮาประกาศข่าวอย่างเมื่อเดียวนี้กะ เออ บางคนก็ฟัง บางคนก็บ่ฟัง เออ ก็บ่ เมื่อบ่ฟังก็บ่ฮู้ เออ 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 แม่น แม่น เจ้า เจ้าก็ตกใจ๋เจ้า เอ๊ะ ว่า ไม่เป็นไร วันนั้น เจ้า เออ ทำบุญทำตานไปเหอะเนอะ เออ อนุโมทนาเนอะ เออ สาธุ สาธุ เจ้า เออ จะประกาศข่าว เดี๋ยวจะบ่ได้ว่าละ เออ ข่าวอันนึ่งก็ขอแสดงความเสียใจ๋กับก๋านจากไปของต้านพระคุณเจ้าต้านนึ่งรูปนึ่ง ก็คือพระเดชพระคุณต้านพระครูประยุทธ์ ศรีลสุนทร สำนักงานพัฒนาชุมชนอำเภอแม่ใจ จังหวัดแม่ เอ้ย อำเภอแม่ใจเนาะ อำเภอแม่ใจ จังหวัดพะเยา ซึ่งต้านพระคุณเจ้ารูปนี้ก็เป๋นอดีตรองเจ้าคณะจังหวัดพะเยากิตติมศักดิ์ อดีตเจ้าอาวาสวัดโพธาราม ตำบลสีถ้อย อำเภอแม่ใจ จังหวัดพะเยา เป๋นอดีตหลวงพ่อพระโสภณพัฒโนดม อดีตรองเจ้าคณะจังหวัดพะเยากิตติมศักดิ์นะ เปิ้นได้เถิงแก่มรณภาพลงไปเมื่อวันตี้ 14 ก็คือตะวานี้ เวลา 6 โมงแมลง เปิ้นมีอายุของเปิ้นก็ได้อยู่ 77 ปี๋ พรรษาได้ 57 พรรษา ตี้ถ้าลูกศิษย์ลูกหาก็ฮู้ ก็ฮ้องเปิ้นว่าอะหยังก็ฮ้องเปิ้นว่า ป้อใหญ่ อี้กะ ป้อหลวง ป้อใหญ่ เนาะ อยู่วัดโพธารามอะ เออ วัด วัดโพธารามอีกอะเนาะ เออ แม่นแต๊กะ วัดแม่นอะ วัดโพธาราม ตำบลสีถ้อย อันนี้ก็เป๋นครูบาอาจ๋ารย์ของต้านอาจ๋ารย์พระมหาเสาแก้วเนาะ ชุติเมธี เป๋นครูบาอาจ๋ารย์ของเปิ้น ตุ๊หลวง ป้อหลวง หลวงป้อ ป้อหลวง ตุ๊อุ้ยหลวง เออ ฮ้องกั๋นอย่างอั้นเองนะ แต่เปิ้นได้ละสังขารไปตะวานี้ ก็คงจะฟังข่าวคราวต่อไปว่า จะมีก๋านรดน้ำศพก๋าหยังก๋า ก็ฟังตางประชาสัมพันธ์เนาะ เออ เขาตางคลื่นของเฮาก็คงจะบ่ได้ประชาสัมพันธ์ อันนี้ก็บอกกั๋น หื้อได้ฮับทราบ เผื่อบางคนบางต้านตี้เปิ้นเกยได้ไปมีคุณูปการเนาะ ก็จะได้ไปแสดงความเสียอกเสียใจ๋ แสดงความไว้อาลัยตวยเปิ้น พระเดชพระคุณต้านพระครู ต้านพระครูประยุทธ์ ก็หมดเวลาแล้วนี่เนาะ ญาติโยมตังหลาย ก็ขอนำรายก๋าน ต้านพระครูประยุทธ์ ศีลสุนทรเนาะ วัดโพธาราม ตำบลสีถ้อย อำเภอแม่ใจ จังหวัดพะเยา ใผมีความสนิทชิดเชื้อกับเปิ้นก็ขอเจิญได้ ติดต่อสอบถามไปเต๊อะเนาะ เจ้า วันนี้ก็ขอนำรายก๋านคืนหื้อตางสถานี ขอความสุขความสวัสดีจงมีแก่ต้านตังหลาย ทุกผู้ทุกคน อายุ วัณโณ สุขัง พลัง